ครับ สวัสดีครับผม พ้อกันแล้วครับ ก่อนค่ำอีสานบ้านแมด บ่าวผู้ฮ้ายใหญ่บ้านแมดครับ วันนี้ผมก็ได้นำไทยเจริญการช่างของช่างแมนราชบุรีมาอีกแล้วครับ วันนี้มาเกี่ยวข้าวพาผู้ใด วันนี้มาเกี่ยวข้าวผู้ใด ติดตามครับ ครับ มื้อนี้มาเกี่ยวข้าวยายมีครับ ข้าวเจ้านาปี 63 ครับ ครับ ณ เวลานี้กำลังเกี่ยวข้าวยายมีอยู่ครับ อยู่ตรงข้ามบ้านยายสวดนี่แหละครับ พี่น้องครับ ทางออกบ้านแมดมาทางอำเภอเนี่ยครับ อยู่ซ้ายมือครับ เกี่ยวข้าวเจ้านาปี 63 มื้อนี้วันที่ 20 พ.ย. 63 ครับ ผู้ใดก็สิติดต่อกันมาครับ ตอนนี้กำลังเกี่ยวอยู่ครับ ครับ อย่าลืมเด้อครับ อย่าลืมกดติดตาม กดไลค์ กดแชร์ ก่อนค่ำอีสานบ้านแมดนะครับ ตอนนี้กำลังเกี่ยวข้าวยายมีอยู่ครับ ข้าวเจ้ามะลิ 105 นาปี 63 ครับ นา 2 ไร่ ครับ ผู้ใดติดต่อไปมาเกี่ยวกับมาครับ ตอนนี้กำลังลงเกี่ยวได้เที่ยวสองครับ ครับ ตอนนี้กำลังเกี่ยวข้าวยายมีอยู่ครับ ข้าวเจ้ามะลิ 105 ครับ บ้านแมดเฮานี่แหละครับ เกี่ยวข้าวด้วยรถเกี่ยวข้าวพ่อเจริญการช่าง 2010 รถเกี่ยวข้าวซิ่งครับ ของช่างแมน เพิ่นมาจากราชบุรีครับ ครับ สุดท้ายนี้ผมก็ขอจากไปก่อนเด้อครับ อย่าลืมกดติดตาม กดไลค์ กดแชร์ก่อนค่ำไปเด้อครับ คลิปหน้าพ้อกันใหม่ สวัสดีครับ